밤에 잘 때 코골이가 너무 심해서요. 그래서 좀 코골이에 대해서 좀 어떻게 고쳐볼까 하고 왔습니다. 제가 평소에 코골이가 너무 심하다는 얘기를 많이 들어서요. 어제 수면 검사를 해봤습니다. 결과를 지금 들었는데 엄청 깜짝 놀랐습니다. 정말 너무 좀 위험한 지금 상태라 많이 좀 걱정도 되고 하는데 앞으로 이제 양압기로 치료를 받아야죠. 여러분들도 그 코골이나 무호흡증 의심되시는 분들은 지금 당장 가까운 수면 클리닉에 가셔서 꼭 검사를 받아보시기 바랍니다. 제가 듣기로는요, 이 수면 무호흡증이 사망에도 이르게 되는 아주 무서운 그런 병이라고 해야 되나요? 네. 코골이 심한 분, 무호흡증 의심되시는 분들 가까운 수면 클리닉 가셔서 꼭 검사 받아보시기를 권해드립니다. 자, 안전하게 100세까지 화이팅! 안녕하세요. 제가 좀 어릴 때는 코를 심하게 건다는 소리를 못 들어봤는데 가끔 좀 피곤하거나 술을 과하게 마셨을 때는 코를 좀 건다는 소리를 들어보긴 했습니다. 근데 최근 들어서 나이가 좀 들고 체중이 좀 분 다음부터는 술을 좀 과하게 마시면은 코를 심하게 골고 또 수면 중에 약간의 무호흡 상태가 있다고 제 아내나 아이들이 얘기를 하거든요. 수면 중에 무호흡 상태가 오래 지속되면은 생명의 위협을 초래할 정도로 돌연사할 수 있다고 하니까 굉장히 고민이 많이 됐습니다. 여러분들도 그런 증상이 계시다면 가까운 병원에 가셔서 정확한 진단과 치료를 받으시는 게 현명하지 않을까 생각합니다.